వ్యాసము అంటే ఏమిటండి? వృత్తము, సర్కిల్. ఈ సర్కిల్లో ఫస్ట్ పాయింట్ ఏది, ఎండ్ పాయింట్ ఏది? ఎవడైనా చెప్పగలడా? ఎవడూ చెప్పలేడు. కాబట్టి ఈ ఫస్ట్ పాయింటు, ఈ లాస్ట్ పాయింట్ అనేది ఎందుకు చెప్పలేము అంటే, ఈ సృష్టిలో కూడా గురువుల్లో ఈయన మొదట ఈయన చివర అని చెప్పలేము. కాబట్టి వ్యాసము అనేటటువంటిది ఒక సంప్రదాయం. ఆ సంప్రదాయంలో ఈ కలియుగానికి మనందరికీ జ్ఞానాన్ని అందించడానికి వచ్చినటువంటి మహానుభావుడు కృష్ణద్వైపాయనుడు. కాబట్టి ఆ కృష్ణద్వైపాయనుణ్ణి అర్చించుకోకపోతే కృతజ్ఞులం అవుతాం మనం. కృతజ్ఞత అనేటటువంటిది మన వెంట వస్తుంది. కృతజ్ఞత చాలా ప్రధానము.